สวัสดีเจ้าเปื้อนๆ เจ้า วันนี้มาถ่ายกล้วยกับต้นกล้วยหื้อดูนะเจ้าเนาะ สวนกล้วยเจ้า สวนกล้วยของระวีเองนะเจ้าเนาะ ขอบคุณเปื้อนๆ นะเจ้าตี้มารับชมนะเจ้าเนาะ ส่วนใหญ่ช่วงนี้จะถ่ายคลิปพรีเมียร์เจ้า พิณริมโขง จังหวะเร็วนะเจ้าเนาะ จังหวะเร็ว ดนตรีม่วนตวยนะเจ้าเนาะ ดนตรีแนวอีสานบ่ติดลิขสิทธิ์เจ้า ยังบ่แก่เตื้อนะเจ้า กล้วย ตักน้ำนี่มารดต้นกล้วยเนาะเจ้าเนาะ เปิ้นฮ้องว่าเหมืองแม่ขวะเจ้า ก่ก็คงตัดไปขายได้เจ้า นี่ยังบ่แก่เจ้า เป๋นสวนของระวีแชนแนลเองนะเจ้า อ้ายบ่าวเป๋นคนทำนะเจ้าเนาะ อ้ายบ่าวเปิ้นบ่มีครอบครัวเจ้า วันนี้บ่ค่อยมีแดดนะเจ้า ปุ้นก็กล้วยนะเจ้าเนาะ ส่วนมากปลูกกล้วยเจ้า ปลูกกล้วยกับปลูกสักเจ้า แล้วก็เลี้ยงป๋าตวย อันนี้ต้นยูคาเจ้า ต้นยูคา กู้เตื้อก็ทำนาตรงนี้เจ้า กู้เตื้อ แต่เดี๋ยวนี้เก็บเกี่ยวไปเรียบร้อยแล้วนะเจ้าเนาะ ตังปุ้นปลูกถั่วฝักยาวเจ้า เดี๋ยวจะไปถ่ายถั่วฝักยาวนะเจ้าเนาะ อันนี้ต้นหน่อไม้เจ้า ต้นไผ่เขียวเจ้า บริเวณสวนนี่ก็เนื้อที่ 10 กว่าไร่นะเจ้าเนาะ แต่โอนหื้อลูกสาวไปเรียบร้อยแล้วเจ้า เพียงแต่อ้ายบ่าวเป๋นคนทำนะเจ้าเนาะ นี่ต้นยูคาเจ้า ต้นยูคา นี่ก็หน่อไม้เจ้า หน่อไม้ ถ้าเถิงหน้าหน่อไม้เฮาก็ได้ขายหน่อไม้นะเจ้าเนาะ ในน้ำก็ต้องมีป๋าเนาะเจ้าเนาะ แล้วฟากตี้สวนสักปุ้นจะเลี้ยงไก่เจ้า ตรงนี้ ฟากตรงนี้ยังบ่เกยมาถ่ายเตื้อเนาะเจ้าเนาะ ก็เลยมาตรงนี้ กล้วยปลูกฮิมปุ้นตวยเจ้า พอดีตี้นี่มันมีน้ำนะเจ้าเนาะ มีน้ำเหมืองแม่ขั้วเจ้า แต่สระก็มีเจ้า สระจะอยู่ตางปู๊นนะเจ้า สระจะอยู่ตางปู๊น อันนี้มันเป๋นเหมืองเจ้า เหมืองแม่ขั้วเจ้า ต๋าลายก่อเจ้าเดินนะ เดี๋ยวเฮาอยู่ตี้เดิมดีกว่าเนาะ ดูกล้วยเจ้า โจคดีเจ้าตี้มีอ้ายบ่าวทำนะเจ้า แต่ทำเฮาก็ต้องแบบมีอันนี้หื้อเปิ้นนะเจ้าเนาะ มีรายวัน มีก้า มีหยังหื้อเปิ้นเนาะ มีแรงจูงใจ๋ มีรางวัลหื้อเปิ้น ถ้าเปิ้นทำเปิ้นก็ได้เองนะเจ้าเนาะ แบ่งหื้อละวีอะนิดหน่อยเจ้า เพราะละวีบ่ได้เป๋นคนทำเจ้า เฮาเป๋นเพียงแต่ เป๋นเจ้าของเนาะ ลูกสาวแล้วเจ้า ลูกสาวเป๋นเจ้าของแล้วเจ้า โอนหื้อลูกสาวเรียบร้อยแล้ว แดดมาแล้วเจ้า อีก 4 นาทีนะเจ้า จะ 15 นาทีเจ้า เปื้อนๆ เจ้า คลิปนี้ใก้จะจบลงแล้วนะเจ้า อีก 3 นาทีจะครบ 15 นาที มาถ่ายกล้วยนะเจ้าเนาะ มาถ่ายกล้วยหื้อเปื้อนๆ แล้วก็ FC ดูเจ้า อันนี้ยังหนุ่มอยู่เจ้า ตัดยังบ่ได้เตื้อ แถวนี้จะเป๋นกล้วยหมดแล้วเจ้า แถวนี้เป๋นกล้วยนะเจ้า นี่ถ้าเถิงฤดูทำนาก็ทำนาตรงนี้เจ้า นี่ทุ่งนานะเจ้าเนาะ นี่ก๊ากหมากถั่วเจ้า เดี๋ยวจะไปถ่ายใก้ๆ เนาะเจ้าเนาะ คลิปนี้ปอเต้าอี้นะเจ้า สวัสดีเจ้า